겨울만 되면 손발이 시리고 기침 달고 사신다고요? 이럴 때 생강 하나면 정말 큰 도움이 됩니다. 권닥터의 건강정보. 생강은 몸을 데워주는 대표 음식이에요. 혈액순환을 도와서 겨울에 손발이 시린 분들께 특히 좋아요. 생강의 진저롤 성분은 목을 편안하게 해줘서 기침 잦거나 감기 기운 있을 때 도움을 줄 수 있습니다. 생강은 항염 효과가 뛰어나고 식후 혈당이 급격히 올라가는 걸 완만하게 해주는데도 도움을 줍니다. 당뇨 걱정 있는 분들께 특히 좋죠. 속이 더부룩하거나 메스꺼울 때 따뜻한 생강차 한 잔이 위장을 편안하게 만들어줘요. 생강은 껍질만 살짝 긁어내고 차 생강편 생강청으로 다양하고 쉽게 드실 수 있어요. 겨울철 건강 챙기실 분들 생강 꼭 드세요. 도움 되셨다면 좋아요, 구독 눌러주세요.